안녕하세요. 오늘은 공구미와 첫 번째 시간인데요. 1화예요. 어느 날, 옛날에 공구미라는 아이가 살고 있었습니다. 지금은 TV를 보고 있고요. 여기 있습니다. 저는 공구미예요. 나이가 7살이고 여자예요. 그럼 이만 TV에 빠져 있습니다. 자, 맞다! 저 유치원 가야 돼요. 가방을 얼른 빼야겠죠? 맞다! 아침밥! 야, 진짜. 쏟았다! 일단, 포도하고, 야! 계속 흘리네. 밥하고, 계란, 시금치, 옥수수, 그러면 내가 제일 좋아하는 포도. 곰곰이는 포도를 제일 좋아했습니다. 가방을 메고 이제 가야 할 시간이네. 가기 싫다. 오늘만 빠져볼까? 아니야, 혼날 것 같아. 유치원에 도착했어요. 얼른 가방 내려놓고 신발도 내려놓고 갈게요. 왔어? 네, 선생님. 안녕하세요. 자, 오늘은 얘가 선생님인데요. 아주 착하고 잘 가르쳐 줍니다. 자, 오늘은 보물찾기를 할 건데요. 자, 이 복숭아 사탕을 3개 찾는 사람에게 이거를 줄 겁니다. 자, 돌거나 눈을 닦고 있는데요. 자, 여기는 1층이고요. 여기는 2층입니다. 춘식이 놀이방이고요. 자, 얘들아, 이제 찾아봐. 네. 나는 여기 둘러가야지. 우리 둘이 가야지. 나는 올라갈 거야. 어디 있을까? 여기 있나? 없는 것 같은데 있나? 있다. 우와, 한 개 찾았다. 이게 애들한테 감춰야지. 섹시해요. 내려가서. 선생님, 네. 벌써 찾았니? 네. 그래, 잘 찾았어. 1번. 예! 한 개 더 찾아도 돼요? 빨리 찾아야지. 나도 올라가서 한 개 더 찾을 거야. 어디냐오. 없는데. 여기 밑에 있나? 밑에 어디서. 선생님이 가지고 있어요? 아니. 진짜. 열받아. 화장실. 나는, 어떡해. 여기 있나? 안 돼. 진짜 내가 한 개 또 찾아야 돼. 아닌데. 선생님 또 찾았어요. 오, 잘했어. 한 개 어딨지? 아까처럼 여기 뒤에. 선생님 3개 다 찾았어요. 네. 누가 찾았어요? 진짜 귀찮게. 갖고 싶었는데 공짜로 받을 수는 없어요. 일단 이거 누가 받았는지 설명해 줄게요. 자, 곰곰이 나와야 돼. 곰곰이가 3개 찾았어요. 우와, 족같잖아. 곰곰이 하나만. 싫은데 내가 왜. 자, 가방에다가 넣어야지. 가방에다가 넣고, 자, 이따가 점심시간 끝나고 먹으세요. 네. 됐다. 가방이 빵빵 찼어요. 자, 이제 자기소개 할 거예요. 자기소개를 할 건데요. 먼저, 잘하는 자기소개를 잘하는 친구에게 이 아폴로를, 제일 잘하는 친구에게 이런 아폴로를 다 줄 거고요. 자, 일단 빨리 시작할게요. 자, 처음 설레요. 그래. 자, 저 이름은 고잉이고요. 저가 좋아하는 거 과일은 사과예요. 이상하면 아니다. 발표 끝날게요. 잘했어. 안녕하세요. 저는 고잉이랑 쌍둥이인 하영이입니다. 하잉이입니다.
제가 좋아하는 음식은 블루베리고요. 왜냐하면 저 몸이 좀 파란색이어서예요. 그리고 저는 무슨 색을 좋아하냐면요. 검은색을 좋아해요. 왜냐하면 저 눈도 검고 코까지 다 거울기 때문이에요. 이상으로 발표를 마칠게요. 잘했. 이야. 안녕. 내 이름은 존댓말 해야지. 안녕하세요. 저 이름은 곰곰이예요. 왜냐하면 엄마 아빠가 곰곰이로 지어주셨고 곰곰이는 생각을 잘해서 곰곰이라고 지었대요. 제가 좋아하는 과일은 딸기고 포도고요. 제가 싫어하는 과일은 없어요. 그리고 제가 좋아하는 색깔은 갈색이에요. 이상으로 발표를 마칠게요. 짝짝짝짝 잘했어. 자, 안녕하세요. 저 이름은 토끼이에요. 제가 좋아하는 동물은요 토끼예요. 왜냐하면 제가 토끼이기 때문이에요. 이상으로 발표를 마칠게요. 별로 잘 안 하네. 이때가 기다. 안녕하세요. 안녕하세요. 저의 이름은 공주예요. 제가 왜 공주냐면요. 예뻐서예요. 그리고 저는 엄마 아빠가 일본 여행에 가서 지금 이쪽에서 자지는 않고 밥까지 다 먹고 있어요. 이상으로 발표를 마칠게요. 잘했어. 자, 곰곰이 나와. 이제 잘했어. 자, 한 개 줄게. 자, 선물 감사합니다. 우와, 오늘 많이 받는다. 좋겠다. 공주 나와. 네. 너는 여기 감사합니다. 오, 감사합니다. 좋다. 토끼이 나와. 네. 토끼이도 하나씩. 자, 고잉이 나와. 자, 고잉이도 하나. 나만 못 봤나? 나만 못 하잉이 나와. 네. 하잉이는 짜잔. 감사합니다. 자, 제일 못한 사람은 없었고요. 제일 잘한 사람도 없었답니다. 하지만 제일 잘한 사람에게 한 개를. 오케이. 자, 줄게요. 자, 가방에다가 넣고 안녕. 2편에서 만나요.